హాయ్ హలో అండి. ఇప్పుడు నేను కిచెన్లో ఎక్కువ యూజ్ అయ్యే మళ్ళీ ఒక ప్రోడక్ట్ తీసుకొని వచ్చిన ఏంటంటే మైక్రోవేవ్. సో మైక్రోవేవ్లో రెండు టైప్స్ ఉంటాయి. నార్మల్గా సోలో ఉంటుంది, కన్వెక్షన్ మోడల్ ఉంటుంది. సో ఇప్పుడు చూపిస్తున్నది ఏంటంటే కన్వెక్షన్ మోడల్. సో నార్మల్గా ఓవెన్ అంటే ఏంది అనే దానిపై బేస్ పైన నేను ఈ వీడియో చేస్తున్నా. ఇది బ్రాండ్ టు బ్రాండ్ ఏం అట్లా చెప్పేది కాదు. సో బేసిక్గా మీకు ఈ ఓవెన్ అయితే చూపిస్తున్నా. ఓవెన్లో కన్వెక్షన్ మోడల్ తీసుకుంటే యూజ్ ఏంటంటే కన్వెక్షన్ మోడల్స్లో మీరు హీటింగ్ చేసుకోవచ్చు, బేకింగ్ చేసుకోవచ్చు, కుకింగ్ చేసుకోవచ్చు, గ్రిల్లింగ్ ఒకటే దాంట్లో చేసుకోవచ్చు. మనకు ఓన్లీ సోలో మోడల్కి వెళ్తే మళ్ళీ దాంట్లో ఓన్లీ హీటింగ్ పర్పస్లోనే ఆ మోడల్ పనికి వస్తుంది, కుకింగ్ అవి చేసుకోనికి రాదు. సో ఈ మోడల్ వచ్చేసి ఇది ప్రజెంట్ ఎల్జీలో చూపిస్తున్నా. అండ్ మనకి ఓవెన్లో మెయిన్గా ఏంటంటే ఎక్కువ హీటింగ్కి యూజ్ చేస్తారు. అండ్ గ్రిల్ కూడా కావాలంటే గ్రిల్, కుకింగ్ కావాలంటే కుకింగ్, లేకపోతే మనకి బేకింగ్ కావాలంటే బేకింగ్ వచ్చేసి కేక్స్, కుకీస్ అవి బేక్ చేసుకోవచ్చు. ఇంకా గ్రిల్లింగ్ అంటే మనకి తందూరి చికెన్ 65, లేకపోతే కబాబ్స్, గ్రిల్లింగ్, బాబీక్యూ 360 డిగ్రీస్ అట్లా బాబీక్యూస్ అవి కూడా చేసుకోవచ్చు. దానికోసం యూజ్ అవుతుంది. అండ్ కామన్గా దేంట్లోనైనా బటన్ సిస్టమ్ ఉంటుంది, కొన్నిటికి టచ్ సిస్టమ్ ఉంటుంది, కొన్నిటికి డోర్ ఓపెనింగ్ సైడ్ ఉంటుంది, కొన్ని డోర్ ఓపెనింగ్ పైన నుంచి ఉంటుంది. సో ఓవెన్ అంటే మెయిన్గా ఇది. అండ్ ఈ కన్వెక్షన్ మోడల్ ఇంకా యూజ్ అయ్యేది ఏంటంటే మనకి ఇప్పుడు కొన్ని బయట సన్ డ్రై చేసేటివి కూడా దీంట్లోనే పెట్టి చేసేసుకోవచ్చు. సన్ డ్రై అంటే మన ఇప్పుడు డ్రై ఫ్రూట్స్, గ్రేప్స్ అట్లాంటివి సన్ డ్రై చేయాలనుకున్నాం, దీంట్లో పెట్టేసి రిక్వైర్డ్ టెంపరేచర్ పెట్టేసి ఆన్ చేసినారంటే మనకి ఎట్లనైతే బయట డ్రై ఫ్రూట్స్ లాగా తయారవుతుంది దీని లోపలనే అట్లా ఇన్స్టెంట్గా తయారైపోతాయి. దానికి కూడా మనకు ఓవెన్ యూజ్ అవుతుంది. మల్టీపర్పస్లో యూజ్ అయ్యే ఓవెన్ అంటే కన్వెక్షన్ మోడల్స్. దీనికి 5 years వారంటీ ఉంటుంది. అండ్ కెపాసిటీ వైజ్గా మీరు తీసుకోవచ్చు. దీంట్లో మనకి 21 లీటర్స్ నుంచి కెపాసిటీ ఉంటుంది. 21 ఉంటుంది, 23, 28, 32 ఓవెన్లో అయితే. ఇంకా మళ్ళీ ఓటీజీలు, గ్రిల్లర్లు అంటే అవి సపరేట్ ఉంటాయి. తీసుకోవచ్చు ఈ మోడల్. కన్వెక్షన్కి వెళ్తున్నారంటే అరౌండ్ ఒక 15,000-16,000 పెట్టుకుంటే మంచి మోడల్ అనేది వస్తుంది. అండ్ దీంట్లో గీ కూడా మీరు ఇన్స్టెంట్గా చేసుకోవచ్చు. అండ్ దోశలు, ఇడ్లీలు, కర్రీస్, చికెన్ కర్రీ, మటన్ కర్రీ, ఎనీ టైప్ ఆఫ్ కర్రీ, వెజిటేబుల్స్ ఏదైనా దీంట్లో మీరు హీట్ చేసుకోవచ్చు, బేక్ చేసుకోవచ్చు, కుక్ చేసుకోవచ్చు. ప్రతి ఐటమ్ని మనము కిచెన్లో ఏదైతే మనం గ్యాస్ స్టవ్ పైన చేస్తున్నామో అది దీంట్లో చేసుకోవచ్చు. తక్కువ ఆయిల్ యూసేజ్ చేసుకొని సన్ డ్రై కూడా చేసుకోవచ్చు. సో అట్లాంటి వాటికి బాగా యూజ్ అవుతుంది ఓవెన్. తీసుకోండి. నేను మీకోసం మళ్ళీ మంచి మంచి వీడియోలు చేయాలంటే అక్కడ పక్కన ఉన్న సబ్స్క్రైబ్ బటన్ని అట్లా మీరు క్లిక్ చేసి నాకు జోష్ ఇచ్చేసేయాలి.